আসসালামু আলাইকুম গাইস, সবে কিতা কররায়? সব ভালা নি? আশা করি খুব ভালা, আর আমিও ভালা। সকাল সকাল উঠিয়াউ আগে মুখ ধুই লিলাম, মুখ ধুইয়া অইয়া মসজিদো যাইবার লাগি রেডি অই দিয়ার, মসজিদো যাইতাম। মুখ ধোয়া অলরেডি শেষ, আর মসজিদো যাইবার লাগি এখন প্রস্তুতি লইতাম। রওয়ানা দিলাম এখন মসজিদো যাইয়ার গিয়া, মসজিদো গিয়া চাইর রাকাত নামাজ পড়িয়া আইমু। এখন অনেকে প্রশ্ন করতে পারইন, আফতাব ইকতা পাঁচ ওয়াক্ত নামাজি অই গেলাম। না ভাই, দেখো, আমরা সবর নমাজ পড়তে লাগবো। আমরা যাই করি না কেনে, সব শেষে আমরার নমাজ কিন্তু পড়তে লাগবো। আর আমরার নমাজ ছাড়া কিন্তু আমরার কুনু চিন নাই। আমরা মুসলমান বলিয়া আমরার কুনু চিন রইতো না যদি নমাজ পড়ি না। আমি অতা লাগি যতখান টাইম পাই, অত সময়, যত সময় আমি ফ্রি অইলাম, নমাজ পড়িয়ার। কিন্তু আমরা নমাজ পড়তে লাগবো ভাই। আমরা যেছেতা করি, একারে চুরি করলেও, জিনা করলেও, আমরার কিন্তু নমাজ পড়তে লাগবো ভাই। কারণ একারে যত পাপী মানুষ অউক, নমাজ পড়তে লাগবো। নমাজ ছাড়া আমরার কুনু চিন নাই। আমরা নবীর উম্মত বলি আমরার কুনু চিন নাই যদি আমরা নমাজ না পড়ি। অউ কারণে ভাই, একারে যেছেতা করি কিন্তু আমরা নমাজ পড়তে লাগবো। তে আমার লাখান যারা ভাইয়াইন আছইন, সবে অলা যে সময় সময় পাও, পাঁচ ওয়াক্ত নমাজ পড়ার চেষ্টা করবায়। যেছেতা করি না কেনে আমরা নমাজ পড়তে লাগবো। না অইলে আমরা নমাজ ছাড়া আমরা মুসলমান বলে কুনু পরিচয় নাই। এর লাগি ভাই, যতটুকু সময় পাও, অতটুকু নমাজ পড়িও, একারে যেছেতা করো। আর আমার আইজকুর ব্লগ ইগু বানাইবার উদ্দেশ্য অইলো গি সবরে পাঁচ ওয়াক্ত নমাজ পড়ার দাওয়াত দিতাম। সবে বেশি বেশি করি পাঁচ ওয়াক্ত নমাজ পড়ার চেষ্টা করিও। সবাইরে বাই বাই, আল্লাহ হাফেজ।